हाय फ्रेंड्स अंदर नमस्ते ఎలా ఉన్నారు సో ఫ్రెండ్స్ నేను యాక్చువల్లీ నార్మల్ గా జిమ్ చేస్తుంటా డైలీ సో వర్కౌట్స్ లా డైలీ వర్కౌట్ చేస్తూనే ఉంటా సో వర్కౌట్ చేసేటప్పుడు మంచి ప్రోటీన్ అనేది చాలా ఇంపార్టెంట్ సో యాక్చువల్లీ మనం మంచి ప్రోటీన్ తీసుకోము సో దాని వల్లనే మన మెయిన్ ప్రాబ్లం అన్నమాట సో నేను ఆల్రెడీ ఇంతకు ముందు చెప్పిన నేను మజిల్ టెక్ ప్రోటీన్ వాడతాను అదేని సో యాక్చువల్లీ నాకు నా 2030 లో నా వెయిట్ వచ్చేసి 75 kgs అన్నమాట సో ప్రస్తుతం నా వెయిట్ వచ్చేసి 87 kgs सो लाइक आलमोस्ट लाइक 11 केस अनवांटेड फैट పెరిగిపోయింది నా బాడీలో सो అప్పుడు వచ్చేసి లీన్ మజిల్ ఉంటుండే 75 కేస్ అప్పుడు सो అప్పుడు కాలేజ్ కాబట్టి జర మంచి ఉంటుండే ఫిజిక్ सो తర్వాత పెళ్ళి అయిపోయిన తర్వాత పిల్లలు ఫ్యామిలీ सो ఇంకా అలా అలా సెట్ అయిపోయి सो వెయిట్ అనేది పెరిగిపోయింది ఇప్పుడు ప్రెజెంట్ లో వచ్చేసి నా వెయిట్ వచ్చేసి 86 నుంచి 87 మధ్యలో ఉంటది सो ఒకసారి మీకు వెయిట్ చూపిస్తాను ఒకసారి सो లెట్స్ ట్రై టు సీ ఒకసారి ఇక్కడ చూసుకుందాం మనం सो ఒకసారి మనం చెక్ చేసుకుందాం నా వెయిట్ सो మీరు చూస్తున్నారు ప్రస్తుతం అయితే 86.4 सो अट्ला फ्लक्चुएट अकड़ा मैं तिने बड़ी फ्लक्चुएट अटदी सो ऐक्चुअली ना ड्रीम एंटे ऐज इन ना हईट वे 5'8" 5'9" उ सो ना हईट की 70 to 75 मजल इफ यू हैविंग लीन मजिल सो लीन मजिल उंटे लाइक मैं बाडी का फिजिक उसे 70 to 75 मजल मेटो और एल्स यू कैन मेटीन 70 आलो सो ना कोई पर्सनलिटी ना 75 मेटे मैं फिजिक सो ने ऐक्चुअली टारगेट 75 सो ऐम जस्ट ट्राइंग टू डू 75 kgs सो अब अंत नैन नार्मल जिम में वर्कअटूट सो ऐक्चुअली मन मोटिवेशन उन्केंटे मैं वर्कअटेट मेन यू नीड टू हैव अ ट्रेनर और यू नीड टू हैव योर फ्रेंड ऐक्चुअली मैं सिंगल के मन सिंगल के अंत मोटिवेट अवल मन हाफ एन अवर्स दाने तरह मूड ऑफ अतम सो ऐक्चुअली मन की इंट्रेस्ट रे यू नीड टू हैव अ पार्टनर और एल्स यू नीड टू हैव अ ट्रेनर सो ऐक्चुअली इपड़े सीरियस वर्कअट सो ना टारगेट वे 75 kgs होपफुली देवन दया बट देवड़ ओनली विल ओनली गिव यू एनर्जी सपोर्ट एंड एवरीथिंग बट वी हैव टू डू आवर सेल्फ अंत मनम चेयरकेंटे वी हैव टू डू इट ऑन आवर ओन अब मैं साध्यम सो ऐक्चुअली ने प्रोटीन अदी का सो स्पेशल डाइट लाइक फैट बर्नर ऐक्चुअली फैट बर्न चुस्काल बाडी सो नार्मल का मैं एक्सरसाइज बट स्टिल वी नीड टू हैव सम सप्लीमेंट्स सो मेन सप्लीमेंट अने ओनली दट विल गिव यू लाइक 20% बूस्टिंग अंत that will motivate you like muscle recovery atlanti dantlo meeku useful avutadi so na actually itla pre workout try chestunna nenu first of all nen normal ga na protein 7 tintu untanu so idu vachesi pre workout anamata muscle place nunchi so there is no promotion of the products idu vachesi endante actually naku nachindi product muscle place intaku mundu try chesna so nachindi kabatti teeskuna so there is no promotion of the products pre workout ripped actually nen ripped enduku teeskuna ante meeku dinlo 2-3 variants untai pre workout 300 edo untadi అండ్ BCAA ఇంకా చాలా ఉంటాయి బట్ ఈ రిప్డ్ అనేది ఎందుకు తీసుకున్నా అంటే సో యాక్చువల్లీ నేను దీని డిస్క్రిప్షన్ చదివిన ఇక్కడ సో ఇక్కడ డిస్క్రిప్షన్ చదివినప్పుడు ఏంటంటే మనకి ఎనర్జీ అండ్ ఫోకస్ సో ఇది వచ్చేసి 9 grams 250 grams అన్నమాట యాక్చువల్లీ టోటల్ బాక్స్ వెయిట్ వచ్చేసి 250 grams ఉంటుంది సో ఒక స్కూప్ వచ్చేసి దీంట్లో 9 grams ఉంటుంది ఒక స్కూప్ వచ్చేసి మనకి 9 grams ఉంటుంది 9 grams వచ్చేసి మనం 360 to 400 ml వాటర్లో మనం మిక్స్ చేసుకొని తాగాల్సి ఉంటుంది సో ఇది వచ్చేసి 27 servings అన్నమాట 27 servings सो दीन वाले मन मेन इकड़ मन मेन चूँगी सो एनर्जी अंड फोकस सो इत प्री वर्कआउट ड्रिंक मन की एनर्जी अंड फोकस की अंड इदे फैट बर्न अंड इदे इंस्टेंट एनर्जी अंड इंका फैट बर्न मेन ऐक्चुअली फैट बर्न कोसम अंड आलो सैमटाइज लाइक आई नीड टू हैव सम एनर्जी आलो लाइक डूइंग वर्कआउट्स वर्कआउट मन की फ्रीक्वेंट एनर्जी इंपॉर्टेंट सो दाने प्रकार चावी तस्कना सो इदे प्री वर्कआउट अंड बिफोर बाइंग दिस प्रोडक्ट मैं प्रोडक्ट को दी जेन्युइनिटी एट चेकेंटे नार्मल का कैप ओपन चेसा मन इक चूसकोव विधा सील उ मन की सो ई विधा सील उ ऐक्चुअली टेस्टिंग से तरह यहाँ प्रोडक्ट डायरेक्ट ब्लाइंड चपेने सो ई विधा सील वस्तु सो मन सील जेन्युइनिटी चेकेंटे muscleblaze.com बै जेन्युइन सो muscleblaze.com बै जेन्युइन को अड़ा को कोड कड़ी हाशाग इधे अंडर अगर एंक्वर अदे मोबाइल नंबर को वेरीफाइन को अड़ा प्रोडक्ट जेन्युन का चूपी सो दट रियली अमेजिंग फ्रम muscleblaze सो muscleblaze टेक् सेम ऐसी उ बट अभी वेरे सैट उ सो ऐक्चुअली इंतक muscleblaze वाड़ना बट सो नो मरी अटे muscleblaze अटे ऐक्चुअली एट्लांटे वेरी को मंदिर बाडी टाइप्स ने बटी वेरी अवतुद सो muscleblaze इज आलो वेरी गुड बट ई नीड टू रिमूव मई फैट एक्सेस फैट सो 11 केजेस एक्सेस फैट उ बाडी सो ऐक्चुअली वर्कआउट यू नीड टू बूट सम सप्लीमेंट्स सो दाने प्रकार सप्लीमेंट्स सो मैं वर्कआउट सप्लीमेंट चा इंपॉर्टेंट लाइक यू कैन टेक प्रोटीन फ्रम योर एग् चिकन मटन इवे मन एग् चिकन मटन फिश इवीं मैं डेली तीन
సో అవన్నీ తింటే మనకి విసుకొస్తుంటుంది డైలీ. సో అందుకనే ఏంటంటే ఇది ఇన్స్టెంట్ అన్నమాట. సో నార్మల్గా అయితే మనకి ఇన్స్టెంట్ కాబట్టి సో ఈ విధంగా వాడతాం మనము. అండ్ ఇంకా ఇక్కడ ప్రోటీన్ చూపిస్తున్నా ఫ్రెండ్స్, ఇక్కడ ఒకటి చూడొచ్చు మీరు, మజిల్ బ్లేస్ ఐసోప్యూర్. మజిల్ బ్లేస్ ఐసోప్యూర్ ఎందుకంటే దీంట్లో యాక్చువల్లీ జీరో కార్బ్స్, జీరో లాక్టోస్ అండ్ ఫ్యాట్ ఫ్రీ, అండ్ 30 grams ప్రోటీన్ ఉంటుంది దీంట్లో. 6.6 BCAA. BCAA అంటే లైక్ మనకి బూస్టింగ్ అనమాట, ఎనర్జీ లెవెల్స్ కోసం బాడీలో దానికోసం. సో ఈ విధంగా ఉంటుంది. నేను యాక్చువల్లీ ఐసో జీరో ఎందుకు తెప్పించుకున్నా అంటే నేను ఆల్రెడీ లావు ఉన్నా. సో నేను యాక్చువల్లీ నేను వెయిట్ లాస్ ప్రోగ్రామ్లో ఉన్నా కాబట్టి నాకు ఫ్యాట్ బర్న్ అవ్వాలి కాబట్టి సో నాకు కార్బోహైడ్రేట్స్ వద్దు, ఎందుకంటే మనం తినే ఫుడ్లోనే మనకి కార్బోహైడ్రేట్స్ దొరికిపోతాయి మనకి. సో యాక్చువల్ కార్బోహైడ్రేట్స్ నాకు ఓన్లీ జస్ట్ రా ప్రోటీన్ కావాలా. సో నాకు రా ప్రోటీన్ కావాలా, నా బాడీ వెయిట్ ఆల్రెడీ ఎక్కువ ఉంది కాబట్టి. సో అందుకని ఇది రా ప్రోటీన్ తీసుకున్నాను. అండ్ ఇది వచ్చేసి ఫ్లేవర్ వచ్చి స్ట్రాబెరీ ఫ్లేవర్, ఆల్రెడీ నేను ట్రై చేసిన మార్నింగ్ చాలా బాగుంది. సో యాక్చువల్లీ నేను ఇది జస్ట్ ఓన్లీ షార్ట్ రివ్యూ అనమాట. నేను యాక్చువల్లీ ఇంకా 1 month తర్వాత మీకు డీటెయిల్ రివ్యూ ఇస్తాను, ఎందుకంటే ఇప్పుడు జస్ట్ ఓన్లీ ఒకటే బాక్స్ తెప్పించిన. సో 60 servings వస్తాయి దీంట్లో మనకి, అంటే డైలీ 2 scoops తిన్నా కూడా మీకు 1 month వస్తుంది. సో ఆ పద్ధతి ప్రకారం నేను తెచ్చుకున్నాను, ఇంకా 2 boxes సేమ్ ఒకే విధంగా అయిపోయేటట్టు తెచ్చుకున్నాను నేను. సో దిస్ ఈజ్ ఫ్రమ్ మజిల్ ప్లేస్. మీరు మజిల్ ప్లేస్లో ఐసో జీరో కాకుండా నార్మల్వి కూడా ఉంటాయి బేసిక్లీ, అవి కూడా తెచ్చుకోవచ్చు మీరు. దాంట్లో ఏంటంటే మీకు కార్బ్స్, తర్వాత కొంచెం ఫ్యాట్ ఉంటుంది, అంటే కొంచెం బక్కగా ఉన్న వాళ్ళు ఉంటారు కదా, ఎవరైతే సైజ్ గెయిన్ చేయాలనుకుంటారో అట్లాంటి వాళ్ళు బేసిక్ది తీసుకోండి. సో ఏంటంటే మీరు దీనివల్ల కూడా మంచి బెనిఫిట్స్ అవుతుంది. అండ్ దీంట్లో మనకి మాస్ గెయినర్స్ వస్తాయి, అట్లా చాలా ఉంటాయి. సో దాని ప్రకారం తీసుకోండి. సో యాక్చువల్లీ దీని జెన్యునిటీ ఎట్లానో చూద్దాము ఒకసారి. మీరు ఇక్కడ చూసుకోవచ్చు సీలో, నార్మల్గా ఇట్లా క్యాప్ ఓపెన్ చేసిన తర్వాత మనకి అక్కడ లోపలైతే క్యాప్ అది వస్తుంది ఇట్లా చెంచా. సో మనకు యాక్చువల్లీ దానికన్నా ముందర మనకి ఇది సీల్ వస్తుంది. ఓకే సార్, ఇది సో దానికన్నా ముందర మనకి ఇది ఇలాంటి సీల్ వస్తుంది, సేమ్ ఇదే ఈ విధంగా సీల్ వస్తుంది. అండ్ ఇక్కడ మనకు మెన్షన్ చేసి ఉంటుంది లోపల క్యాప్ పెట్టేసిందని. సో సేమ్ యాజ్ ఇస్ mazilblaze.com/genuine అని చెప్పేసి ఆ సైట్లోకి వెళ్ళి మనం ఈ కోడ్ కొట్టేస్తే మనకు యాక్చువల్లీ ప్రోడక్ట్ జెన్యున్ అది కూడా చూపిస్తుంది. సో ఆల్రెడీ నేను టెస్ట్ చేసిన, సో జెన్యున్ అని చూపించింది. అండ్ ఈ విధంగా చూసినా క్వాలిటీ కూడా చాలా అమేజింగ్ క్వాలిటీ, ఈ విధంగా ఇస్తారు మన క్యాప్ కూడా. అండ్ క్యాప్లో కూడా ఫిల్ చేసి ఉంటుంది స్టార్టింగ్లో. సో ఈ విధంగా ఉంటుంది ఫ్రెండ్స్ ఇది. సో ప్రోటీన్ కూడా ఆల్రెడీ నేను ట్రై చేసిన స్ట్రాబెరీ ఫ్లేవర్, ఇది చాలా బాగుంది. అండ్ చూసినా ఇది వచ్చేసి 2 kgs అనమాట. సో దిస్ ఈజ్ రియలీ అమేజింగ్ ఫ్రమ్ మజిల్ ప్లేస్. సో యాక్చువల్లీ నేను అంటే ఇంతకుముందు యాక్చువల్లీ ప్రోటీన్స్ నమ్మకపోతుండే, బట్ సో అండ్ ఈ ప్రోడక్ట్ వచ్చేసి నేను తీసుకుంది అమెజాన్లో. అమెజాన్లో సెల్లర్ వచ్చేసి మజిల్ ప్లేస్. సో యాక్చువల్లీ నేను థర్డ్ పార్టీ అయితే సజెస్ట్ చేయను, బట్ ఇఫ్ యూ వాంట్ టు టేక్ రిస్క్ యూ కెన్ డెఫినెట్లీ గో ఫర్ దాట్. బట్ నేను యాక్చువల్లీ మజిల్ ప్లేస్ అంటే వాళ్ళది అఫీషియల్ అనమాట, మజిల్ ప్లేస్ అనేది అఫీషియల్ కాబట్టి అమెజాన్ సెల్లర్, అమెజాన్ దాంట్లో వాళ్ళు సెపరేట్ సెల్లర్స్ ఉన్న మజిల్ ప్లేస్. సో అక్కడ నుంచి పర్చేజ్ చేసుకున్నా. ఐ ఫీల్ దట్ దిస్ ఈజ్ జెన్యున్. హోప్ఫుల్లీ ఈరోజు వచ్చేసి డేట్ వచ్చేసి February 18th. ఈరోజు డేట్ వచ్చేసి February 18th. సో మోస్ట్ ప్రాబబ్లీ నేను మీకు ఒక మంచి మోటివేషనల్ వీడియో ఐల్ బి షోయింగ్ ఇట్ ఆన్ March 18th. యాక్చువల్లీ 1 month సైకిల్ కాబట్టి సో ఐ విల్ ట్రై మై బెస్ట్ టు డూ. హోప్ఫుల్లీ ఐ విల్ ట్రై మై బెస్ట్ టు డూ అండ్ అనుకుంటున్నాను నేను హోప్ఫుల్లీ అట్లీస్ట్ ఒక 5 kgs అనుకుంటున్నాను. అంటే 1 month నేను 10 kgs కట్ ఆఫ్ అంటే అది రాంగ్ యాక్చువల్లీ. సో ఐ విల్ ట్రై మై బెస్ట్ టు డూ లైక్ 86.5 ఉన్నాయి కదా. సో హోప్ఫుల్లీ విల్ సీ సమ్ 80 kgs టార్గెట్ బై ద March 18th. సో లెట్స్ హోప్ ఫర్ ద బెస్ట్. హోప్ యూ పీపుల్ ఎంజాయ్డ్ అండ్ మీరు యాక్చువల్లీ మీరు కూడా చేయాలనుకుంటే మీరు కూడా ట్రై చేయొచ్చు, మంచిగా వర్కౌట్ చేయండి. యాక్చువల్లీ ఇప్పుడు బెస్ట్ టైం ఫర్ డూయింగ్ వర్కౌట్స్, ఎందుకంటే సమ్మర్ ఇప్పుడు స్టార్ట్ అవుతుంది కాబట్టి. సో మీరు ఫ్యాట్ లాస్ అవ్వాలనుకుంటే ఇదే రైట్ టైము. సో ఎవరైనా ఓవర్ వెయిట్ ఉంటే తప్పకుండా ట్రై చేయండి, ఎందుకంటే హెల్త్ ఈజ్ ఇంపార్టెంట్. ఎందుకంటే మనకి ఈరోజు పొద్దున ఈరోజు మనకి హెల్త్ మంచిగా ఉంది అంటే రేపు పొద్దున ఇంకో 10 years లైఫ్ స్పాన్ మనకు పెరుగుతుంది. అండ్ యుల్ బీ వెరీ మచ్ హ్యాపీ, అంటే మనకి ఒక కాన్స్టెంట్ వెయిట్ మెయింటైన్ చేయగలిగితే యుల్ బీ వెరీ మచ్ యాక్టివ్ అ డే. సో హోప్ యూ పీపుల్ ఎంజాయ్డ్ అండ్ సీ గాయస్ ఇన్ ద నెక్స్ట్ వీడియో. అందరికీ నమస్తే, బాయ్ బాయ్, టేక్ కేర్.